전국에서 소아청소년 연령대를 중심으로 100일에 유행이 지속되고 있다. 올해 100일의 환자 수는 이미 지난해 전체 환자 수의 24배에 달하고 있다. 질병관리청은 올해 100일의 환자가 지난 6일 기준 의사 환자 포함 6,986명으로 집계돼 전국적으로 유행이 확산 중이라고 15일 밝혔다. 질병청은 100일 해균과 근현종이 동시에 유행하는 상황임을 확인하고 지난 12일 100일의 발생 현황을 점검하고 전문가의 의견을 수렴했다. 100일에는 올해 4월 중순부터 발생이 크게 증가, 6월부터는 가파르게 상승하면서 전국적으로 유행하는 양상을 보이고 있다. 연도별 환자 수는 2018년 980명, 2019년 496명, 2020년 123명, 2021년 21명, 2022년 31명, 2023년 292명 등이다. 올해 환자는 연령대별로 13에서 19세가 59.1%, 7에서 12세가 32.9%로 7에서 19세 소아 청소년이 전체의 91.9%를 차지했다. 지역별로는 경기, 경남, 인천, 서울 순으로 많이 발생했다. 100일의 신고 환자 2,173명에 대한 역학조사 결과를 분석한 결과 환자의 대부분이 기침이 있었고 발작성 기침과 웁소리는 일부에서 확인됐다. 환자 평균 연령은 16.1세, 증상 발생일부터 진단까지는 평균 3.8일이 소요됐고 21.6%의 환자가 입원 치료를 받은 것을 확인했다. 특히 올해는 국내뿐 아니라 전 세계적으로 100일에 확산세가 보고되고 있다. 미국은 이달 6일 기준으로 7,847명의 환자가 보고돼 전년도 동기간 대비 약 3.2배 증가했으며 영국은 잉글랜드 지역에서 5월 말까지 7,599명의 환자가 보고돼 전년도 동기간 대비 약 2.9배 증가했다. 유럽연합 지역에서는 올해 첫 3개월 동안 총 32,037건의 사례가 보고돼 2023년 1년간 누적 발생을 초과하고 유럽연합 소속 30개국 중 17개국에서 11명의 영아가 사망한 것으로 보고됐다. 100일의 유행 확산 상황에서 민간 검사기관이 최근 100일해균 양성으로 신고한 검체를 수집해 유전자 증폭 검사를 통해 병원체를 추가로 분석한 결과 100일해균이 68%, 홈자 2균이 24.7%, 기타 보르데텔 라속균이 6.4% 검출, 100일해균 및 근현종이 동시 유행하고 있음을 확인했다. 질병청은 100일해균 및 근현종을 정확히 확인하기 위하여 전국 시도보건환경연구원에 근현종에 대한 검사법을 지난주에 기술 이전했다. 이에 따라 전국 시도보건환경연구원에서는 100일해균뿐만 아니라 근현종까지 검사가 가능하다. 또한 의료기관에서 100일에 양성 시 근현종 여부를 추가로 확인하기 위해 시도보건환경연구원으로 검사 의뢰할 수 있도록 안내했고 전국 시도보건환경연구원에서는 검사에 필요한 시약 등을 추가로 확보하는 등 의료기관에서 검사 의뢰가 증가할 것을 대비했다. 전문가들은 전반적으로 국내 발생은 증가했지만 1세 미만 고위험군 발생은 매우 적고 높은 예방접종률과 신속한 진단 치료 상황 등을 고려했을 때 국민들이 지나치게 불안해할 필요는 없을 것으로 평가했다. 다만 일주 이상 기침 또는 확진자 접촉 이후 유증상 시에는 마스크를 착용하고 신속하게 진료를 받는 것은 조기 치료와 전파 예방에 중요하다고 제언했다. 또한 100일에뿐 아니라 근현종도 증상이 유사하고 신속한 치료가 필요해 근현종까지 양성으로 포함하는 현행 진단 신고 체계는 유지해야 하며 100일해균과 근현종을 분류할 수 있는 공공 분석 체계를 활용해 정확한 진단 치료 등 후속 조치가 이뤄지도록 할 필요가 있다는 의견을 제시했다. 아울러 중증 합병증 등 인명피해를 최소화하기 위해서 1세 미만 영아가 빠짐없이 2사 6개월에 적기 접종을 하는 것이 가장 중요하고 3기 임신부, 1세 미만 이외 고위험군, 영아 돌봄 종사자, 65세 이상 성인에게도 트답 접종을 적극 권고해야 함을 강조했다. 지역미 질병청장은 의료 현장 전문가들의 의견을 적극 수용해 유행 상황에 대한 면밀한 모니터링과 함께 민간 의료기관 100일에 양성 검체에 대한 전수 공공 분석을 신속하게 추진하고 국내 면역도 분석 등도 추진하면서 유행에 적극 대응해 나가겠다고 밝혔다.